কয়টা আছে পড়া? শায়লা, এ শায়লা, আয় না কেনে বে? আয়। কিতা অইছে? ডাকরা কেনে? এই মোবাইলটা কার? আমার। বও। আমার মোবাইল তোমার কাছে কেনে? আরে বাবা রে বাবা, তোমার কাছে কেনে, রাখো তে। দরকারে তো আনছি। ধরা পড়ি গেছো না কিতা? ধরা পড়ি গেছি মানে কিতা? কিতা উল্টা পাল্টা মাত? কইরাম, কইরাম। ইখানো কিতা লেখা? জামাই 1। আর ও জামাই 2। জামাই 2টা কে? জামাই 2টা মানে কিতা? জামাই 2টা কে? ফোন দে। দিমু, সমস্যা কিতা? ও বাবা রে বাবা, কই দিমু, সমস্যা কিতা? মাইলে নরি, তোরে আমি কইছলাম নি ঘরো আনিয়া প্রথম দিন, কইছলাম না নি তোর জামাইর বাড়ির মানুষ ছাড়া আর আমার মানুষ ছাড়া কেউর নাম তুই সেভ করতে না। জামাই 1, জামাই 2, জামাই 2 গু কিগু? কিগুর লগে মাতস? কিগুর লগে মাতস তুই এখন? হাছা করি ক, আমারে হাছা করি ক। ইতা কি জাত মাত মাতো তুমি, হ্যাঁ? আমি কেউর লগে মাতি উঠি না, আমার কথা বুঝার চেষ্টা করো। আমি তোরে কইছলাম নি, তোর খালার ঘরর ভাই, মামুর ঘরর ভাই, ফুফুর ঘরর ভাই, অতার ঘরর ভাই, হতার ঘরর ভাই, স্কুল কলেজর ফ্রেন্ড স্টাফ, কুনু হালার ফুয়ার নাম থাকতো না মোবাইলো। কইছলাম নি? তুমি চেক করি দেখো আছে নি। তে জামাই 2 গু কিগু? আমি তো কইরাম, আমার কথা আগে বুঝো, না বুঝিয়া চিল্লাচিল্লিত লাগি গেছো। ফোন দে। কেনে আমি ফোন দিতাম? ফোন দিতাম না। ও মাই, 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 ধরা খাইবায়। নাগুনি বেটি, ধরা খাইবায়। ধরা খাইবায়। বুঝো। ধরা খাইবায়। আল্লাহ রে, মা গো, আমার মাইরে লাগো। জামাই 2 গু, জামাই 2 গু, জামাই 2 গু। এ কিতা বল? মারিও না, মারিও না। এ স্যার, এ কিতা? স্যার। মারিও না, মারিও না। লাত মারি, লাত মারি, লাত মারি। কত বড়, কিতা? কত বড় করছে কিতা গো? জামাই 2। কিতা? জামাই 2 ইনো মাঝে। কিতা জামাই 2? আমারে কস না বুঝি। বিকল্প জামাই আরগু আছে। ফোন দিলে, ফোন দিলে না কেনে? চুপ, চুপ তারা। বন্ধ কর। আমারে তুইয়া আমার আফর কি গো মাই, কতগুর লগে মাতে? ও মাই রে, আমারে তুইয়া তুমি ডেইয়া মারিতে চাও। তোমার তো সাহস মারা খেয়ে দিছে। তাই অন্যায় করছে, মাথা মাথা। অন্যায় করছে কেন বুঝমু? জামাই 2 কিগু? বলে ফেল, তুই বলে ফেল। বলে ফেললে মুক্তি অই যাবে তুই। মুক্তি পাইলি। ভাই, বল। এ? জামাই 2 কিতা নতুন ছবি অইছে? এগু ক্লাইম্যাক্স মনে হয়, এগু হিট অই যিবো। এগু হিট অই যিবো। তোর কোন, কোন আগে জিগা করো না। ভাই স্যার। এই কমা, কোন কমা? জামাই 2 কিগু বাকর? মাইজি মাতো না? কিতা রে? তুমরার তাল তো আমি কুনতা বুঝলাম না, হি? ইগিয়ে কয় ছবি আইছে নি, তুই কস ক্লাইম্যাক্স। ও বেটি, জামাই 2 কিতা গো? অনতা একটু ভাঙ্গো চাই। ও আম্মা, আমি তো জানতাম তাইন সিধা, কিন্তু এত সিধা তো আমি জানতাম না। তুমি তানরে জিজ্ঞাসা করো, তানর সিম কয়টা? এই, তোর সিম কয়টা রে? আর কয়টা গো আম্মা? তানর সিম দুইটা। তোর দুইটা সিম নি, হি? হয়, দুইটা। তে তো বেটিয়ে দুইটা সিম। ও আম্মা, তানর সিম দুইটা নানি। তানর প্রথম সিম যেটা আছলো, ওটা আমি জামাই 1 দি সেভ করছি, আর 2 নম্বর যে সিম আমারে কইছইন না, ওগু আমি মাইরে নরি, তে পয়লা যে সিমর নম্বর জানোস, হিগু তুই বার কর দেখিলা। ইখান খুঁজিয়া বার করার দরকার আছে নি মাইজি? এই, কেনে? আমি বউ হিসাবে কিতা কুনু আমার দায়িত্ব নাই নি যে তোমার সিম ইটা আমার পার্সোনাল মনে করো আছে। তোর পার্সোনাল কিতা? বউ হিসাবে বেটির অধিকার আছে যে তোর যতটা সিম থাকবো, অতটা নাম্বার বেটির গেছে সেভ থাকতো। ও, ইখান তাই তো বুঝাইয়া কইতে হইতো। তুই কিতা মাই খাওয়া কিন্তু বুঝাইয়া কইতো। আমি বারবার কইছি। তুমি বাচ্চা কিতা লাগি বেটির গাত আত তুলিলায়, উবা, কিতা লাগি তুলিলায়? তোমার অত কেনে, অত ইয়ে কেনে, রাগ কেনে? পার্সোনাল একটা সিম যখন ইগু টুকাই টুকাই এগুলো। তোর আবার পার্সোনাল কিতা রে? তোর পার্সোনাল কিতা? বেটির পার্সোনাল মানে তুই মারছ না, তুই মারছ না, তাই মারছে। আরেকটা দেবো, তাই। এই কে মারছে আমারে? ও। আরেকটা দেবো। ঠিক আছে, ঠিক আছে, না, আমারে। কিতা পাইছে? বিলান মারলা নে? তুমি জিন্দাবাজার পয়েন্টে মারি, দুই দলের মাঝে মারি দিয়ে পড়ে গেছো। ওখান মনে মারিছি ভাই, মনে কিছু নিও না। দেখরায়নি বা, তার তাল দেখরায়নি, হি? হে আমার ফুয়ারে মারিয়া শেষ করি ফালাই দের। কুনানোর জাল হে কুনানো মিটার। ও মাইলে নরা, অখন বুঝছো নি? জামাই 1 আর জামাই 2 কিতা? অখন যে বেটিরে এসবর ফিটাটা ফিটলে তুমি, বেটির ফিটার দাগ আমি তোর ফিটি থাকি লইমু অখন। এগু তো তাইরা জুয়া খাইছে, আমলে খাইছে। বাটর খেল লইছে। আমি যখন কইছি ফোন দে, ফোন দে, তখন কইতে পারে তো, এগু তো তোমার লম্বা। জামাই 2 ইখান কইতো না নি, ইখান কইলে না নি তুই? কইছে না বালা, আমারে ডাক দিলে না। এই ফট করে আত তুলে গেছে। আম্মা, কতবার তাইনরে কইছি, আগে তুমি বুঝো, বুঝো, না বুঝি আমারে মারাত লাগি গেছে। এই? আচ্ছা, বুঝছি, যাও। জামাই মারি মানুষ মরি যায় রে। মাইজি মরি যায়, জামাই মারি মানুষ মরি যায় নি? এই জামাই, না, এ তো বিয়া করছে না, কিতা বুঝবো? কিলা পিটো তুমি আমারে? গরুর লাখান পিটো, আমি গরু নি? আচ্ছা, এরকম আই, অখন মারি দিছে, কিতা করমু? হি গিরি খাওরা, আমারে জ্বালাইয়া খার, আমার খাইতে তুই খারইছস তে। খাইতে খারইছস তে, হি? কিতা মাতে ও এ বস, বসির লেখা, ও দেখো, বসির লেখা, তুমি তার কাছে শোনো। তখন এ বসির! এ তারা। I, I, I. দেখছো নি? দেখছো নি? এক তরকারি মাতো লাগছি, হে উঠিয়া গেছে। আচ্ছা, ও বেটি, তোমার আকল জ্ঞান কুনদিন অইতো, হি? তুমি জানো তো হে একটু আড়ুয়া টাইপর। তারে যদি তুমি এখান জিনিস গুছাইয়া না কও, তে ইখান হে বিপরীত বানাইলায়। ইখান যদি তুমি গুছাইয়া কইতায়, তে তো হে তুমারে মারলো না নে। গুছাইয়া আর কিতা কইতাম আম্মা, অউ তো দেখলা আপনার সামনে তো ফোন পাওয়ার লগে লগে উঠিয়া গেলা গিয়া। কে ফোন দিছে তাইন খালি উঠিয়া উঠিয়া যাইনগি, কতদিন বাদে বাদে অইলাম দেখা যায়, আর ডেইলি আলা 30টা দিন আমি খালি তাইনরে দেখি। একটা ফোন আইলো, তাইন দৌড় মারি ঘর থাকি বারইয়া যাইনগি, আর কার লগে গুসুর গুসুর। আচ্ছা, তোমার বাবা, গুসুর গুসুর, গুসুর গুসুর, কার লগে গুসুর গুসুর করতো, উল্টা পাল্টা মাত মাতিও না। তোর একটা বেটির লগে আম্মা। আম্মা, ঘটনা সত্য, আমিও বাইরে দেখছিলাম, অনো সিঁড়ির তলে উবাইয়া কার লগে এমনে আস্তে আস্তে মাতরা, গুনাই গুনাই। অইছে, তুমি আর ভাবির পক্ষ লইও না। কিতা বুঝলা, কিতা না, ফট করি ভাবির সাপোর্ট দিলাইলায়। হুনো গো মাই, এখান কথা কই। হুদা মিছা আমার ফুয়ার নামে বদনাম তুলিও না, বুঝছো নি বেটি? কত দায় দরকারি মাত থাকে বেটাইন্তর। অন ফোনে মাতলেও দেখা যায় বেটিন্তর লগে মাতিলাইছে, ইলাখান কুনু কথা আছে নি? আতে প্রমাণ যদি তুমি না ধরতায় পারো, তাইলে তারে কেমনে কইবায় চুর? তুমি ধরতায় তো অইবা আতো গুটায়। ও আম্মা, ই ফোনে মাত, ই ফোনে মাত না গো। তাইন খানি বনি ছাড়িয়া ফোন আওয়ার লগে খানি তালে উঠিয়া যাইন ফোন একটা লইয়া। বৌমা, তুমার একটা স্বভাব আমি দেখছি, এক জরা যদি মনো করো তিল অয়, তে তাল বানাই ফালাই দেও। কেনে গো, তুমার এই স্বভাব কেনে? বিশ্বাস করো গো মাই, তুমি আমার কথা কেনে বুঝরায় না? আমি তুমার কথা বুঝতে রাজি নায় গো মাই। তুমি যেদিন আতে কুটায় আমারে প্রমাণ সহ ধরাইয়া দিবায়, এদিন আমি আমার ফুয়ারে জিকাইমু। তুমি হুদা মিছা খানোক্কা ইতা আজারি মাত মাতিও না, আর কুনুদিন যেন তুমার মুখে ইতা মাত আমি না হুনি। আচ্ছা গো মাই, আমার কথা বিশ্বাস করলায় না তো, যেদিন আমি আতে নাতে ধরাইয়া দিমু, এদিন দেখমু কিতা বিচার করো ফুয়ার। বিচার কিতা করি তুমি দেখবায় নে, বুঝছো নি? 16 আনা বিচার করমু। কওয়া লাগতো নায় তুমি এ সময় আমারে আর। কিচ্ছু বুঝলায় না, কিচ্ছু না। ফোন একটা আইছে, লইয়া গেছে গিয়া, অখন মাতিলাইলো বেটি এগুর লগে। দেখছো নি ছোট ভাই, আম্মায় আমার কথা বিশ্বাস করছইন না। মাতিও না, প্রমাণ সহকারে ধরিয়া যেদিন দিবায় নাকি, এদিন মাতিও। কিতা ওটা, এ মুজাহিদ? ওলা কান্দিলে কিতা তোর ইখান সমাধান অই যিবো নি? কিতা করলাম গো নাই? অনর বুলি অত মায়া করলি, অত মায়া করলি বা। আলামালে মালিয়া বারোটা বিটা গুলি দিলাই যে। অইছে, কান্দিতা বন্ধ কর তোর কান্দন। ইয়া আল্লাহ, বন্ধ কর। মারিয়া দিলাইছে নায় নি? মাইর খাওয়ার কাম করো কেনে তে? এলে, ও দাদা, তুমি দেখি আমার বউর পক্ষ লইয়া মাতো, তুমার কথা বুঝলাম না আমি। এই, এখান কথা কইলাম তোরে। অখন তুই কস তোর বউর পক্ষ লইলাম। এমনে তোরে তোর বউয়ে মারে না? ওই যে আর তুমি মুখ বন্ধ করো, তুমারে চিনি, তুমি খুব বাদ মানুষ, বুঝছো নি? ওই, ওই, আমি বাদ মানুষ, বালা কথা কইলাম। বালাই মন্দ আর সাইগিয়া কোন কিতা বেটা, বাতিজা বাঙ্গা মুজাহিদ। দাদা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে পুত, আইজ তুই কান্দো কিতার লাগি? দাদা, কিতা কইতো? ওই কান্দিলা, আরো কত সময় কান্দিলা? কান্দতো নি? ওই কান্দিলা, বের বাবা। দাদা, কিতা কইতো লো, আমার বুক ফাটি যার বুঝছো নি? তাইলে অত ভালো বাতি বা, অত ভালো বাতি। এ বেটা, কিতা রে বাবা, তুই এক বায় কান্দরে, আরক বায় মাতরে, কুনতা বুঝরাম না রে বাবা। ওই তো তুই আগে কান, আর বাদে মাত, আর নাইলে আগে মাত, আর বাদে কান। ওই রে দাদা, আগে কান্দিলাই বুঝছো নি? কান, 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 বলে। ওই। দূর বেটা, এই, একটু হরইয়া হবাই হলা, তোর হবাই লাগি। এই, এ রজব আলী গুর আগর কুনতা গেছে না বে, তার আগর সুন্দর কাইট অইছে। আচ্ছা, হুন, তুই কান্দিয়া উন্দিয়া চাচার গেছে যা না, তোর কিতা অইছে না অইছে, বুঝছো তুই? চাচা অইলাম গিয়া রে, অত এলাকার বিচারি, জানোস তো, 28-র বিচারি। চাচায় যুদি তোর ই সমস্যা সমাধান করিয়া দিতাম পারি না, তে কে দিতো? হে? কিতা কও বা? রজব আলী? ই বিচার, ই বিচার নায়, বুঝছো নি? ই বিচার তুমি তো কিতা? রাজর বিচারো যাও বা। অয়। হঠাৎ গিয়া বিচার করো। অয়। ইগু অইলো তার ঘরুয়া বিচার, ঘরুয়া। ঘরুয়া ব্যাপার অয়, মানে? অয়। মানে কিতা? আমার বউয়ে বলে মারিয়া বিদায় করি দিবা। তোর বউয়ে মারিয়া তোরে বিদায় করি দিছে। অয়। আর ও তুই বেটি ডরাইয়া ঘরো যাইরে না, নায় নি? অয়, অয়, না। হারামজাদা রে। ও দাদা, তুমারে যে বিদায় দিলাম, তুমি গালিলায় নি বা। কুমগা মাখালর মাখাল রে। বউয়ে তোরে মারে, আর তুই মাইর খাইয়া আইয়া অনো কালপাটর কান্দাত বইয়া, অনো বইয়া কান্দস। নায় নি? তোর আত্মাও নাই নি বে। ও ভাই, থাকলে কিতা অইবো? অইলে তে তো তার বউরে ডরায়, বউয়ে তারে মারে। ও বা দাদা, ও তো অইলো বা কইলাম, আমার থাকি ছোট এগু বেটি বিয়া করলে, আর দিত তো আমার থাকি মোটা এগু। অয়। এগুলো দেখলে আমি এমনে ডরাই বা। ইতা রে, তুমার বাপর কাণ্ড, তুমার বাপর কাণ্ড, তুমার বাপে বুঝছো নি, মাইতে কি উঁচা করাইলি তোর বিয়া বেটি, আমরা কিতা করতাম? আচ্ছা রে বা রজব আলী উবা, আমারে বুঝতে দে। ও বেটা, বাঙ্গা বুঝাই। দাদা। আচ্ছা, চাচারে কও চাইন, তোর বউয়ে তোরে মারলো কিতার লাগি রে, ফুতো খাতা। ও কইরা নি বা, এলে আমারে টেকা দিয়া কইছি জানি, বাজার থাকি টুটো ভাত আনতাম। আমি আনিলিছি হিং ভাত, আর হিং ভাত বানাইতে গিয়া কাটাকাটি দিতে, এর লাগি মনে মারতে বা। গালা মারছে নি? ওহো, বুঝছত নি কিতা বিষয়? তার বউয়ে কইছে ছোট মাছ আনতো। আর হে ছোট মাছ আনিলিছে এটা হিং মাছ। আর হিং মাছে মারি দিছে গালা, ও বেটিয়ে তারে মারছে। হউ গালা। হউ জ্বালা তার উপরে মিটাইছে, নায় নি? অয় রে দাদা। আচ্ছা, ঠিক আছে, চাচারে যখন হুনাইছো, চাচায় কুনতা করতাম পারি আর না পারি রে পুত। তোরে নিয়া ঘরো হারাইয়া দিয়া আইতাম পারমু চাচায়। তোরে বাড়িত লইয়া যাইমু রে চাচায়। আচ্ছা না, দাদা, ও কাম করো না, আল্লাহ তো ভালা করবো বা। আচ্ছা, চাচায় তোরে বাড়িত লইয়া যাইমু নে, তোরে আর মারতো না, কইমু নে চাচায় বুঝাইয়া। এরে, এরে, ও ছোট মিয়া ভাই, হক্কল জাগার বিচারি তুমি অবায় যাইও না, তার বাড়িত যাইতে অইলে বুঝিয়া যাইও। আমি অইলাম 28র বিচারি, অত বুঝাবুঝি যুদি করি রে ভাই বা বাইন, তে বিচার করতাম পারমু নি? আর তার বাড়িত গেলে অসুবিধা কিতা অইতো? ও ভাইসাব, অউ যে খালি বারবার কইরায় তুমি 28র বিচারি। ইখান তো আছার যেখান অখান কইরাম রে ভাই। ইখান তো আর আমিও জানি। অখন কথা অইছে বুঝছো নি, যে তার বাড়িত যাইতায় কইরায়। তার বেটি বুঝছো নি, একবারে বেইজ্জত। বেইজ্জতে কিতা অইছে, আমার লগে বেইজ্জতি করতে পারবো নি? না আমার লগে বেইজ্জতর লাখান মাততে পারবো? ইতা মনো করিলা তুই ইজ্জতওয়ালা মানুষ, কেউ একদিন গেছে না, এরলাগি ইজ্জত দিছেন। না বা দাদা। আমি জানে ইজ্জতওয়ালা মানুষ, আমি যে সময় যাইমু, আমারে ঠিকউ ইজ্জত করবো। ও দাদা, তাইন আধা কথা কইছইন বা। আমার বউ গিয়ে একমাত্র গোলাপজান চাচির কথা, আর কেউর কথা হুনে না। কার কথা? গোলাপজান? গোলাপজান চাচির কথা। কেনে গোলাপজান চাচি এইন কিতা কুনু এমপি উমপি নি? না মন্ত্রী না মিনিস্টার? তাইন কিতা দারোগা নি, তানরে মানতে অইবো? ছোট মিয়া অইলাম 28র বিচারি, ছোট মিয়ারে যুদি মানে না তুমার বউয়ে, তে কারে মানতো? গোলাপজানরে মানতো? গোলাপজান অইলো দেড় পয়সার বেটি, ইগুরে মানতো কিতা? ও ভাইসাব। কও। অউ যে তুমি এখান কথা কইলায়, গোলাপজান দেড় পয়সার বেটি, বেটিয়ে হুনলে তুমারে আস্তা রাখবো নি? আয় রে বাবা, একটা মাতর স্পিরিটও উঠছে, রানিংও বালা এক কথা বার অই গেছে রে বাবা। তুমি ইখান বেটিরে হুনাইতায় কিতা লাগি আর কইতায় কিতা লাগি? ইখান বালা তুমি কইতায় না, ইটা একটা মাতর তালে তালে মনো করিলাও মাতিলিছি, বুঝছো নি? আচ্ছা যাই হোক, অখান যেখান মাততাম, ইখান তো গোলাপজানর লগে ইখান মাতিস না, ইটা হুনানির দরকার নাই। আচ্ছা, ঠিক আছে। অখান যেখান মাততাম, বাঙ্গা মুজাহিদরে তো অখন ঘরো নিয়া দেওয়া লাগবো। অয়, অয়। যে কুনু লাখান যাওয়া লাগবো। অখন তুই যাইবে নি রজব আলী না ডরাইবে? অখন কথা অইছে যাইমু ভাইসাব। যদি তুমি আমারে লগে নেও, আমি তুমার লগে যাইমু, কুনু সমস্যা নাই। আরে বাবা, আমি তো তোরে লগে নিমু বাউ, আবার লগে আনমু। ও, তে আমি একবার যাইতাম পারি, কুনু সমস্যা নাই। যাই, মুজাহিদ আয় রে বো। আয়। আয়, আয়, কান্দিস না, আয়। আল্লাহ মাবুদ, এ মা তুমারে আমি বারবার কেনে বুঝাইতাম, তুমি কওছাইন? তুমার যে কুনু সময় যেটা লাগে, তুমি আমারে কইতায়। বউ আছে, আমি না করছি না তো। বউ আছে বউর জাগাত, তুমি আছো তুমার জাগাত। এই যে বউর উপরে যে একটা আমি মানে অবহেলা কররাম। বউ এমনে 3 মাসর ভিতরে বাগবো। 3 মাস যাউক, না 4 মাস, 4 মাস না, 5 মাসর ভিতরে তো বাগবো। এত মানষরে আমি ঠেলাই তো বাগাইতাম পারি না। আল্লাহ মাবুদ, তুমারে তো আমি কইছি, তুমার যে সময় যেটা লাগে, যে সময় যেটা লাগে তুমি দ্বিধাবোধ করতায় না। হ্যাঁ? তো, ওলা মাতুই। মনরে, গাড়ি রাস্তার মাঝে খাড়া তো। গাড়ি যায়। মানষে তো মনো করবো আমার ঘরো ভুল মাতলাম। ইখানো তুমার ড্রাইভার কিতা? তুমি এক বারবার মাতিও না। আমি তুমারে কইছি, আমার বউ থাকি তুমারে বেশি মায়া করে, মা, রাখো, পরে মাতো, পরে মাতো। কিতা অইছে? দাদা, কিতা অইছে? হকল জাগাত বিচারি অইও না। কিতা সমস্যা? চাচা, আর বুলানি দিয়া সাইডে ফুটবে, বুলানি। ও বা, তুই মারি দিলি, কে? ডেক দি মারিছে রে, ফুতে ডেক দি মারিছে রে। ও, বাড়ি মারি দি, লীলা ফালাই দিছে রে, ওই, ওই। কেনে বা, কি করবো বা? ইটা বাড়ি মারিছে রে, ও তো মুজাহিদর বউয়ে রে, মুজাহিদর বউয়ে। ও খাফনার গরু, খাফনারে, তোর বউয়ে করছে এটা কিতা, মুরব্বি মানষরে, হে? ওই রে ফুত, তারে লইয়া গেছিলাম বাড়িত হারাইয়া দিয়া আইতাম। তাইলে তো আলি ডেক দি মারতে নি, আমারে তো দিতে পারি এইটে। এ রে, আমারে লাগাল পাইছে না, আমি আরো আগেও দৌড় মারিছি। আর তুমি তো দৌড় মারবায়, তুমি কইলে বাগাড়িয়া, বুঝছো নি, সেবর বান্দর যারে কয় আর কি, তুমি তো দৌড় মারবায়, বাপ। ও আচ্ছা, আচ্ছা, তুমি তো পাঁচ পঞ্চায়েতর বিচার করো রে বা, তুমারে মুজাহিদর বউয়ে মারলো কেনে বা, কারণটা কিতা বা? আর কইস না রে ফুত, মানুষর খায় লাংলে মাটি, আর চাচার খাইছে আখলে মাটি। নিজর কাপড়ে গেছলাম গি এঙ্গা বওয়াত, ও আইজকু ই দশাউ। চাচায় নিজর কাম, ও চাচা, ইতারে বা ওই যে বিচারি ফেস না মারি আর বা সরাসরি কোনা করে না রাখি। কই রে ফুত, সহজে কইলাম চাচা। এ বেটা, অনো মুজাহিদে বইয়া দেখি, অনো কালবাটো বইয়া কান্দে। কান্দে। আর রজব আলীয়ে তারে খালি বুঝার, সান্ত্বনা দের, কান্দিস না, কান্দিস না। আমি জিগাইলাম রে, রজব আলী, কিতা অইছে, এই যে মুজাহিদে কান্দে কেনে? কয় রে বা চাচা, আমার বউয়ে মাইরা আমার বাতরে বার করিলাইছে। অখন কয় আবার তার বউয়ে বুলে গাউর কেউর কথা হুনে না, খালি এক গোলাপজানর কথা হুনে, আর কেউর কথা হুনে না। আমি কইলাম, বেটা, আমি 28র বিচারি, তুমরার চকুর দেখা চাচাই, তুমরার জন্ম কর্ম তনে 28র বিচার কন্ট্রোল কররাম। আমি গেলে অবশ্য মানবো, বেটিয়ে 60 বছর একজন মানুষ তো। ও গেছলাম রে বাবা, চাচায় লইয়া যাইতাম পারছি না রে বাবা, ডেগ ইটা ইটাইয়ে মারে রে বাবা, চাচার অনো মারছে ডেগ। চাচা, আপনে যে খালি কইরা গোলাপজান বেটির কথা হুনে, গোলাপ, ওই, ওই। আচ্ছা, গোলাপজান কে আপনে চিনইন না? আমার কিতা গোলাপজান? ওই ওরে চাচা, ওই যে চাচায় পাউরিলিছলাম রে বা, চাচায় ও যে ডেগ দি মারছে না নি, মারার পর তো চাচার মাথায় কাম করের না রে ফুত। গোলাপজান তো অইলে গিয়া তোর আম্মা, আমার সম্মানী শ্রদ্ধেয় ভাবি, তানরে তো মানতো বেটা, তানরে না মানলে কারে মানতো? কিন্তু চাচার কথা অইলো কারণ তাইন তো মনো কইলা সবসময় বারইয়া যাইতা পারতা নায়, গাঁও দেশো বিচার আচার করার। চাচায় যখন বিচার আচার করলাম, ও চাচায় গিয়া দেখলাম যে জামাইয়ে বউর লাগছে, ওগু তো বিচার আপনে গিয়া করতা না, আপনে কউক্কা চাইন। হ্যাঁ? চাচা, মানষে কিতা কইবো, বেটি জাতর ডেগর বাড়ি খিলা? ওই না, ইতা কারোর লগে মাতার কাম নাই রে, তোরে তো চাচায় বিশ্বাস করি লইয়া কইলিলাম। বুঝছি, ইখান তো সবরে কইবা, সবরে কইয়াও কইবা, ইখান বিশ্বাস করি তোমারে কইলিলাম। এর লাগি তো প্রচার অই যাইবো না। না রে, না, আর কেউরে কইতাম না। লীলা পড়ি গেছে রে, ও। ওই রে চাচা রে, ও তো কোনো মাঝে দুখ পাইছি রে, ও আর কোনো মারছে। ও ভাই, হুনো রে বা, ছোট মিয়া ভাই, তোমার তো দেখরাম অখন বেল বেরেক নাই। আগে কিলা মাতলায়, আর অখন কিলা মাতরায় বা। ও, তোমার তানর মাত এদি গেলে কোন গোল হওয়া? আমি কিতা করতাম? আমি কিতা করতাম? ধুর বেটা, বেটা, আমি কি বেটা? ধুর, তুই মান সম্মান ইজ্জত দেওয়া জানো, কিলা লাগের কিনো? বউয়ে জামাইরে কোনোদিন মারেনি? ওই যে একজন সম্মানিত ব্যক্তিরে নিয়া বেটা মাইর যে খাবাইলে বেটা, ইটা কোন ধরনের রে? ইগু বউ না ভাই, ইগু জল্লাদ বা। ধুর বেটা, জল্লাদ মারাইস না, জল্লাদ তুই না রে। হ্যাঁ? জল্লাদ তুই অইতে বেটা, এ বেটা, বউরে যদি এক কথা কও, যদি বউয়ে যদি ডরায় না, লগালগ, সরি। না, না, চাচা, লগালগ চড় মারি দিমু। লগালগ চড় মারি দিমু, বেয়াদব, বেয়াদব। চাচা, বুঝছো? দেখা। যদি পাও আত দিও না, নানি। মানে, ওলা লাত মারি দিমু। ওই, চাচা নিজর চকুর দেখা তুমরার ফ্যামিলি, কত স্ট্যান্ডার্ড ফ্যামিলি। জয়, আমার বউ মারতে পারে, আমার লগে মারতে পারে? পারতো নায়, জীবনে পারতো, পারতো। ধরি আমারে খুঁটি ফালাই দিমু। চুল মুঠি ধরিয়া খুঁটি ফালাই দিমু। ওলাখান অইতো তোমার ফ্যামিলি, ওলা অইতো তোমার বউ। আর তোরে রে বা একটা জিনিস সাবধান করলাম। হিবায় তুই আগুয়াস কেনে? এক মাত দি আমি আমার ভাতিজারে বুঝাইলিছি, সমাধান দিলাইছি। তে তুই ইবায় দি আবার ই মাত লইয়া আগুয়াস কেনে বা? ঠিক আছে, তুমি মুরব্বি হিসাবে ভাতিজারে বুঝাইরা, আমি মানি। বুঝছো নি? কিতা কইছো, বুঝছো নি আমি? বুঝছি। কিতা কইছো? কইতো, বেশি মাতলে, তার তুলি গালো ঢোল মারতাম। দেখো, কিলা মারবা, দেখো, কিলা মারবা। মারিয়া, মারিয়া, মারিয়া দেখা, কিলা মারবে। খালি ডরা। এর বাদে কইতো, লাত মারতাম, বলে। আমি পেটর তলা, তলা হাত মারিও না। আমি তো লাইলো বাবা গেলে, বুঝছো? দে লাম্বা ডরি, দে মাইলো আলে। দূর, দূর যা, দূর যা, দূর হারামজাদা, হারামজাদা। ওগুরে অনে কারে কুনানো লইয়া যাইতাম রে বাবা। একবার তো চাচা গিয়া বিপদো পড়ছি উনলায়, ডেগর বাড়ি খাইয়া আইছি রে বাবা। অখন চাচা যে আবার যাইতাম রে বাবা, চাচায় তো ডরাই রাখবে। না, আমারও তো ডর করে। আমার তো আসলে, আমার তো, ওই। আমি গেলামও না চাচা, আমার তো বাজারে যাইতাম, বুঝছো না নি? ইতারে বাবা, আমার তো না আরো একটু শক্তিশালী মানুষ। শক্তিশালী লাগবো, ইখান তো বুঝছো নি চাচা এখন। তুমি যাও না, দাদা, কষ্ট করি রে পুত। আমি গেলে তো এক দিক লাগাইলাম না চাচা। ওই, ওই, দেখো না। কিন্তু আমার সময় তো নাই, সময় তো নাই। নাইলে তো ওই যে তার মাঝে একটা দুঃখ লাগে রে। ওই। আর তো ওনার সুজা করি, ওলা কারে মাইর ফাটাইল যায় রে পুত, কারে ফাটাইল যায়? কারে ফাটাইল যায়? কারে ফাটাইল যায় বাচ্চা? আমি নাই রে বাবা, আমি নাই। ও টেলা ভাই, কেউ না গেলে বাবা, তুমি টাটিলে ফাটাইলে রে বাবা, টাটিলে আমার লগে খুব বেটি মানে। ও, আম্মারে ফাটাইতাম না নি? মাখালর মাখাল, আম্মারে যখন ফাটাইতাম, তেই কেন সময় নষ্ট করে এখানে, হ্যাঁ? যা, আম্মার কাছে যা। এ, টেলা ভাই যাইতা না লো, তুমি তাইন দুইজন আমার লগে না হলো, বাটা না মারলে বুঝাইলে এমন মানবা আমার কথা। হুন রে বাবা, তুই তোর ইখানো গিয়া মাততে, তোর চাচি, তুই চাচি ডাকো, তুই তো তান লগে গিয়া বুঝাইয়া মাততি যা। আর আমারে ই বেড়াকল কান্দাত ফাঁসাইস না রে বাবা, বুঝছো? ঘটনা কিতা লাগি? কিতা অইছে? ঘটনা অইছে বেটা, বউয়ে কইছে ছোট মাছ আনতো বাজার। হে লইয়া আইছে তা শিং মাছ। আর বেটে মনে কয় মাছ বানার, শিং মাছে মারি দিছে গাল্লা রে পুত। ও তারে মাইরা আরম্ভ করতে বেটে দোজি দি। শিং মাছ জিতা আছিল না নি? ওই, ওই রে পুত, ওই রে। ওই, দূর, দূর, দূর। বদন, বদন, বদন গুড়, বদন গুড়। অখন তাই আমি তখন ডেইলি সকাল বিকাল শিং মাছ আনবে, লড়তো জেলা। আচ্ছা, অখন হুন। বুঝছত নি? তুই তো যা। আরে দিলাম, বুঝে আর ভাই, তুই যাইও কিতা, বাতি যা, কইতে যাইতে বাজার। ও, না, আমি এখন বাসে যাইতাম, ও ফোন দিলে আমি তারে লইয়া একটু বাজার। বাজার যাইতে না এখন, নাই? অখন গেলে না গেলাম, ওই রে চাচা বাতি যা। না, আপনারা যাউক্কা বা, তারে দে, রজব আলী, আইও, আমরা দুইজন যাই বাজার। আমরা আগে, হ্যাঁ, আগে তুমি কি যাই না ভালো রে? তুই যা, তুই লেট করিস না, সকাল যা। আচ্ছা, আইলে ভালো হইলো না রে বা। তোর আর গুলাম ভালো চাচিরে তুই যা। বুঝাইয়া কইস। আচ্ছা, আচ্ছা, কই হে মারার লাখান আতুড়া মার্কা বেটা, হ্যাঁ? ওই, ই? বেকামা। মারার লাখান বউয়ে কিলা মারে বা? বেকামা, বেকামা, এ? আকল দিয়ে চিন্তা নাই। বেকামা। তে চাচা বাজারো যাই, আচ্ছা। বাজারো আইলে দে কইবো। দে কইবো, চাচা। চা খাই, মনে হয় ইয়োর দোকান, ওয়ালাইকুম আসসালাম। তুমি বারবার খালি কল দিরাম, আমি কাটিয়া দিরাম, কাটিয়া দিরাম, এটা জিনিস বুঝো না তুমি। কাটিয়া দিরাম কেনে, বুঝছো না নি? ও ডেক দি বাড়ি মারি দিছে। দূর, আমার ফাটাই ফালাই দিমু তাই আমারে বাড়ি মারতো। ওই, ওই, ওই। ওই না, কিচ্ছু নাই। দূর অইয়া, মা, আমি রাস্তা তো খাড়া দিলাম, বোরখান্তাত কই গেলাম। এই, তোমার মাঝে তো বড় সন্দেহের যে বেড়া জাল রে, তোমার মাঝে সন্দেহের বড়া। বলো নিকো। ও দাদি। মুজাহিদ ভাই দেখি। ও ভাই, ভালা নি? এই তো ভাই, কিতা খবর? দাদি কই? ওই তো তাইন তো ঘরো। চলো নি? হয়। আচ্ছা, তুমি কই যাই? আমি ওখানে যাই। আচ্ছা, আচ্ছা, যাও। আমি দাদির লগে একটু কথা আছে। ভালা রাখিও। আচ্ছা ভাই। ও দাদি। ও বেটি বৌমা। ও বৌমা। ও ভাই, আও চাই গো। দাদি গো, আটো নি গো। ও দাদি। কি গো বে? আমি বাঙ্গা উঠাই গো, ভালা নি? ওই আসি, ও ভাই, আয়। ইয়া আল্লাহ, উবা বেটা, সালাম না, আইলে বালা, এ কান্দছ কেনে? কিতা অইছে? হায় রে কপাল রে, অইছেটা কিতা কও? ও নানি, কিতা কইতাম রে, বুঝছো নি? আজকে আমারে মারছে, ডেইলি মারে। আজকে মারিয়া ঘর থাকি বিদায় করি দিলাইছে। তোরে লইয়া রে বাবা, আমার বড় মুসিবতো পড়ছি, হি? তোর বউয়ে দুই দিন যায় না, দুই দিন যায় না, দুই দিন বাদে বাদে খালি মাইর করে। কিতা? আর এলাকাত নাই নি মানুষ? কইতাম রে, কই তোমার কাছে, আমার থাকি হুনো তুমি বেটি আনিয়া দেও। তুমি না দিতা, আমার থাকি বড় বেটি, ডলি আটা পালি দেখো। এ বেটা, খালি বেটির দোষ দেস, হি? তোর কুনু দোষ নাই, না নি? তুই কিতা করছস অখান ক। অনো ব, বইয়া আমারে হকলগুনি ভাঙ্গিয়া ক। আমি কুনটা করছি না গো দাদি? আমি মাছ আনিয়া দিছি, মাছ আনিয়া দেওয়া বলে আমারে মাইর শুরু করতে। এ বেটা, অউ এক কথা কইলে নি, তুই মাছ আনিয়া দিছস, এর লাগি বেটিয়ে তোরে মারা শুরু করছে, হি? আসল ঘটনা কিতা, অখান তা আগে আমারে ভাঙ্গিয়া ক। আম্মা, আপনে আমারে ডাকছিলা? অয় বেটি, ডাকছিলাম তো, কই আছলা? ও আম্মা, রান্না ঘরো আছলাম গো মাই। চুলাত তানি তরকারি গরম করাত বওয়াইছি। অখন যদি আই অইতে পুড়ি যাইবো। আচ্ছা, বুঝছি। ই অইছে কিতা? চা বওয়াইও তুরা, দুই কাপ চা বওয়াও, আমার লাগি মজাইদর লাগি। আচ্ছা বেটা, অখন আসল ঘটনাটা আমারে ভাঙ্গিয়া ক। জি আচ্ছা আম্মা, চা বওয়াইমুনে। মুজাহিদ ভাই, কিতা ব্যাপার? আইজকেও কিতা ভাবি আবার মারিয়া দিছইন? ভাবি, আপনে আনি টলম নাই না মালে। অইছে রে বা, আর হুন, বেটি তো লয়ে তোর ভাবি। বেটি এক সময় তোর লগে ঢং করতাও পারে। অখন ইতা বাদ দে, বাদ দিয়া আসল ঘটনা আমারে ভাঙ্গিয়া ক। কিতার লাগি মাইরটা লাগছে? মাছর লাগি লাগছে নি না অইন্য কুনু বিষয়ে লাগছে? না গো চাচি, আর কুনু বিষয় নায়। আমারে বাজার থাকি হুলু মাছ আনতে কইছিল। আমি হুলু মাছ না অইয়া হিং মাছ আনিলিছলাম। আর হিং মাছ বানানি লেগে না নি কটা হাতে দিকে দিকে। অউ মনে মারা আরম্ভ করছে। ও আচ্ছা আচ্ছা, ইটা তো মক্কা মজার বিষয় মুজাহিদ ভাই। এ বেটা, তুমরা মানুষ দুইজন, এ হিং মাছ আনার দরকার কিতা বাজার থাকিয়া, হি? ও না, তা দিয়ে কিতা ওটা গেলে হিং মাছ দিয়ে কাটল বিটি আছে নানি, পুরো আছে নানি, কাটল বিটি পুরো লাল ফুটকি, এখানে মিট করলে আর ফুটকি টুলু খাইলে দিয়ে মোটা লাগে গো দাদি। ও মনে করলাম, তাই তো ভাত খাইতাম ভালো লাগে। খাইছো নি ভাই, অখন মজা করি। ভাবি, আপনে কিন্তু আমারে টলম দিলা। ও বেটা, তুই অইলে রে বা আরেক বিয়াক্কল। আমার ফুয়ার বউয়ে তোর লগে ঢং করে। তুই ইখানে ফটফটি চেতি যাস কিতার লাগি, বুঝছস নি? অউ যেন তুই মাছ গেনাইন আনলে, বেটিয়ে কইছে ছোট মাছ আনতে। তুই আনিছস হিং মাছ। তে বেটিয়ে কিমান হিং মাছ বানাইতো পারে না? বউত মানুষ আছে হিং মাছ, কই মাছ, মাগুর মাছ বানাইতো পারে না। বানানিত গিয়া গা খাইলায়। অখন তোরে একটা কইছে, তুই আরেকটা লইয়া আইছস। অখন বেটিয়ে গা খাইছে, খাইয়া তোর লগে মাইর লাগছে। অখন কছাইয়া দুষ বেটির নি? না, না, আম্মা, ইখানো তো পুরা দুষ মুজাহিদ ভাইর। আচ্ছা রে বাবা, আমি পুরা দুষ আমার বলা। ও দাদি, এলে, আমি অখন ঘরো যাইতাম পারলাম না রে গো। আমারে ঘর কানো তুমি নিয়া দেও রে গো। তুমার কথা আমার বউয়ে মানে। আমার কথা মানে, ইখান তো ঠিক আছে রে বাবা। অখন যাইতাম কিলা কছাই? আমার আতো যত কাম আমার, বুঝছস নি? অখন তোর লগে গেলে তো আমি পড়ি যাইমু বেড়াত। আচ্ছা রে গো দাদি, কাম বাদে করবায়নে। আতাইতর বিড়ালি গেছে আমার লগে, তাইন গিয়া ডেগর বালি খাইয়া আইছইন। আর আমার বিশ্বাস তুমি পারবায়, আমার বউয়ে তুমারে খুব বেশি মানে। বুঝছি রে বাবা রে, আসলে ও কিতা যেন কইতাম তোরে নানি। আচ্ছা ও বেটি, ইয়ো করো, দুই কাপ চা দেও আমরারে। আমি অখন চা খাইতাম না ও ভাবি, চা দিও না, চা দিয়া আও লগো, চা আমার আগে আমার বালি খানো দেও, পরে আমি চা খাইমু। আচ্ছা রে বাবা, তে আর খান নাই গো মাই, চাও লাগতো না, এক কাম করো, তুমি এখান তেনা লইয়া নানি, অউ দেখো ফুলর টব হকলটি যে ময়লা লাগছে রে গো মাই, অগুনতা পরিষ্কার করিও, বুঝছো নি? আমি যাই, আমি না গেলে তো আবার তারে ঘরো জাগাইতো নায় তার বউয়ে। এ দুই দিন বাদে বাদে এখান দুষ করে, দুই দিন বাদে বাদে এখান দুষ করে, আর আমার গিয়া ইখান দেখা লাগে। আম্মা, তাড়াতাড়ি আইও। ভাবি, ইনো কিতা? আমার আর কামের শেষ আছে নি ছোট ভাই, কও চাই। আম্মা কই? ও তো, আম্মা গেছইন মুজাহিদ ভাইর বাড়িত। ইনো কিতার লাগি? আর কিতার লাগি? হে বেচারার বউয়ে হে বেচারারে মারিয়া ঘর থাকি বার করিয়া দিলাইছে। বুঝলাম না, তুমি আসো কেনে? আসলাম কেনে, মুজাহিদ ভাইয়ে তাইনর বউ ডরাইয়া ঘরো যাইন না। আর তুমি এক ভাইয়র ডরে ঘরো থাকতে পারো না। কিতা আর করমু রে বউ ভাই, আমি তো মুজাহিদ ভাইর বউর লাখান না, আর ইলাখান অইতেও পারতাম না। কেনে অইতে পারতা না ভাবি? বুদ্ধি থাকলে ঠিকই অইতে পারবা। আমার মাথাত তো রে ভাই কুনু বুদ্ধি নাই, তুমার মাথাত তো যে বুদ্ধি, একটু বুদ্ধি দেও না ভাবিরে। ভাবি, একটা জিনিস খেয়াল করছো নি? কিতা? ভাইয়ে গাছর সাইডে, অনো, অউ দোকানর সামনে, আবার অউ যে হোটেল একটা আছে না নি, অনো বইয়া দেখি সবসময় ফোনে মাতে। অনো, অনো, অনো। ইখান এক জিনিস খেয়াল করছো নি? অয়, অয়, খেয়াল করছি তো, কিন্তু তাইনরে হাতে নাতে ধরতাম পারলাম না। অখন হুনো, ধরো একটা ইয়া আছে। আছিল, অয়। তুমি কিতা কররায় এখন? তুমি কিতা কররায়? তুমারে আমি কতদিন কইলাম, তুমার কুনু সমস্যা অইলে তুমি আমারে কইতায়। তুমার মাতে বুঝলাম তো কিতা সমস্যা। আইজ কিতা সমস্যা কইছাইন? আচ্ছা, দেখো না দিতে পারি কি না পারি। অয় কও। কত? 5000 টেকা। তো অগুন তো লাগে, তো মুরানি লাগে নি, খেজানি লাগে নি। ডাইরেক্ট কই দিতায়। তুমি এক কাজ করো, তাড়াতাড়ি আমার বিকাশ নম্বরটা দাও, টেকা দিলাম, দিলাম। দিলে নি? আচ্ছা, দিলাম। 5000 টেকা, হ্যাঁ? 5000, 5000। শায়লা, ও শায়লা, শায়লা, ভাই, আও না। আইরাম। সকাল আও। কিতা অইছে? আমার কত উপকার করছে। কে? আমার বন্ধু অইবো। আমি বিয়া করার আগে তার লগে ব্যবসা করছিলাম। ব্যবসাত দুই ভাই লস দিছি, দুই বন্ধুয়ে লস দিছি। আমার টেকা বের করে আমারে ফেরত দিছে, তার একটা টেকা নিছে না। আইজকে তার বাপ অ্যাক্সিডেন্ট করিয়া মেডিকেল ভর্তি। অখন আমারে কর 5000 টেকা জরুরি, জরুরি দিতাম। আমি তো কথা দিছি না। তো পারলে পারলে যাও। ও, মাত্র 5000 টেকা নি? ও। তো তো দিতায়। তুমি কইরায় নি? ইয়া আল্লাহ, ইতা কিতা কও? তুমার বন্ধুর আব্বা হসপিটাল ভর্তি। তেরা মিয়া, তুমার জীবন ধন্য, এমন এক রমণী ঘরো আনছো। কিতা যেন তুমি কইলায়? বন্ধুর আব্বা কইছো না বান্ধবীর আব্বা কইছো গো? কিতা কইলায়? বন্ধু? বান্ধবী? কুনু বন্ধু ছাড়া কুনু বান্ধবীর নম্বর আছে নি আমার মোবাইলো? তুমি চেক করি দেখো। কিতা তাই কিতা মাতো তুমি? ও আচ্ছা, আচ্ছা, তুমি যে বালা যে তুমার মোবাইলো কুনু বেটিন্তর নাম্বার নাই। ও, একটু। ও, কিতা, টেকা কিতা করতায়? তুমি কইলে দিবায়? আর তো কিতা আর করবায়, দেও 5000 টেকা। আচ্ছা, খুশি মনে দিরায় তো? আগে ইটা কিতা কও? খুশি মনে আর বেজার। আচ্ছা, ফোন দিয়া তারে কইমু নে, পাঠাইছি। ইস, মানুষর বিপদ গো, শালা, কার কুন সময় বিপদ আয়। আল্লাহ ছাড়া কেউ সময় বুঝতে পারে না। কপাল পুড়ে, আল্লাহ পরবদিগার। কপাল পুড়ছে না, বিপদো পড়ছে, অ্যাক্সিডেন্ট অইছে। যাও, টেকা আনো গি। হয়, আনরাম। যাও। আল্লাহ আমারে দেখাইলা। ও, বিকাশ নম্বর দিছে। সিধুনি সিধুনি কিচ্ছু বুঝছি না, আগামাথা। আর বুঝতো কিলা যে অভিনয় করছি। আমি বুঝছি না আমারে, আমি যে অভিনয় করলাম। আসসালামু আলাইকুম। ভাবি সাব, কই গেছলা ইবায়দি? ওয়ালাইকুম সালাম। আপনে তো আবার মাততে দেইন না। গেছলাম অনো মজাইদর বাড়ি। ও আচ্ছা, আচ্ছা। না কই আপনারে আইজকু আগেদি পাইলিছি, আমার ভাগ্যটা খুব ভালা। এখন দোয়া দুরুদ লইয়া যাই, আপনারার দোয়া দুরুদে তো আইজকু আমি 28র বিচারি। জি অয়, জি অয়। আপনে তো আবার 28র বিচারি। জি অয়, জি অয়। হুনলাম এক জাগাত বিচার করাত গেছলা, আর বেটিন্তে বুলে ডেগ দি বারাইয়া দিছে। জি না, ইখানো সমস্যা অইছে ভাবি সাব। ও না বুঝিয়া জাগাত গেছলাম গি। গিয়া ইটা একটু অসুবিধা অইগেছে। অবশ্য আমার উপরে পড়ছে উঠছে না। বুঝছি, বুঝছি। হুনউক্কা, একটা কথা কই। হকল জাগাত বিচারি অইতে যাউক্কা না। কারণ সব জাগার বিচার তো আর সবে করতো পারে না। বুঝছি, ইখানো একটা মিস্টেক অইগেছে ইখানো। আমি সব খানো যাই। জাগা বুঝিয়া পাও বাড়ানি বালা। জি। বুঝছইন নি? আবড়া তাবড়া দিছে খানো যদি পাও বাড়াইলাইন, তাইলে তো বেড়া খাইয়া পড়বা। ইগু আগে চিন্তা করতা। জি অয় ভাবি সাব, এক বেজাগাত গেছলাম গি, আর আপনার ইখানো লুকাইতাম কিতা? অউ যে মুজাহিদ, মুজাহিদর বউ যেনে, ইগু তো একটু বেইজ্জত, কেউরে মানে না। কেউরে মানে না কে কইলো? বেটিও মানুষ বুঝিয়া ইজ্জত দেয়। অউ তো মজাহিদ আইছে, গেলাম তার বাড়িত, গিয়া তারে ঘরো হারাইয়া দিলাম, বউয়ে বুলে ঘর থাকি বার করিচ্ছি। জি অয়, জি অয়, ঠিক আছে, এ তো বউ ডরাইয়া ঘরো যান না, ইতা তো আমি জানতাম মোটামুটি। আচ্ছা, ভাবি সাব, এখান কথা জিকাই। জিকাউক্কা। অউ যে মুজাহিদর বউ, কেউরে মানে না এলাকার, গেরামর কেউরে মানে না, বেটাইন বেটিন কুন্তা মানে না। আপনারে অত মানা মানে কেনে, বিষয়টা কিতা ভাবি সাব? একটু কইবা নি আমারে? ভাইসাব, বিষয়টা অইলো, বেটি একটু মা ভক্ত। আচ্ছা, আচ্ছা। আর বেটির তো মা নাই। আচ্ছা। বেটিয়ে সব সময় গেলে কয়, আমি বুলে বেটির মার ফটোকপি। আচ্ছা, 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 বুঝছি, বুঝছি। আমার কুনু কথা বেটিয়ে অখন পর্যন্ত ফালাইছে না, আর ইনশাআল্লাহ মনে অয় ফালাইতো না। বুঝছি, বুঝছি, মানে মা ভক্ত, কেউর কথা রাখে না রাখে, মার কথা রাখে। বুঝছি, আপনারে মা মনে করে। আচ্ছা, ই বালা, ই বালা। আলহামদুলিল্লাহ, ই বালা, খুশির খবর তো ইটা। ভাইসাব, আপনার অবস্থা কিতা? না, আমি তো আর আছি, আমি তো 28-র বিচার কাবার কররাম, খালি তো গাঁও দেশো নায়, বারা বারা খানো বহুত গেরাম অকলো যাওয়া লাগে বিচার। আপনে তো আবার এলাকার দাম পাইন না মনে হয় সম্ভবত। এলাকাত সময় কম দেই, এলাকাত আপনারা সিডিও অকল আছইন, ভাবি সাব আছইন, আমি ইতা বলতা গিয়া পারমু নি? তে হুনউক্কা, এখান কথা হুনলাম, না জিগাইয়া তো পারলাম না। আপনে বুলে আমার বিষয়ে এলাকাত সমালোচনা আলোচনা কররা। ছি, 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 ভাবি। অউ তালখান কিগিয়ে লাগাইলো, কউক্কা চাইন? কুন হারামজাদায় লাগাইলো? এ টাটা পইড়া মরবো ভাবি, ওই যে মিছা মাতখান আপনার গেছে গিয়া কইছে আমার বিরুদ্ধে যে মাতছে। অবশ্য আমারও বিশ্বাস আইছে না, এর কারণে জিকাই লইলাম আর কি, সরাসরি জিকানিটা বালা। যেখান বালা করছইন ভাবি, আর বিশ্বাস করতা কিলাখান, কউক্কা চাইন? ইটা তো বিশ্বাস করার কথা নায়, বিশ্বাসর যোগ্য নায় ই জিনিসটা। আপনে যে বিশ্বাস করতা। আমি কে? আমি অইলাম গিয়া ছোট মিয়া। আর আপনে আমার সম্মানী সিনিয়র, আমার ভাবি। আপনে যে এলাকাত যেতা কররা, যেতা মানুষর সেবা করা, বিচার আচার করা, ইতাত আমরা পারলে আপনারে সহযোগিতা করমু। অউ যে মুজাহিদর ঘরো নিয়া তারে নিয়া ঘরো ঢুকাইয়া দিয়াইলা, ইটা কিতা করছো? ইটা একটা পাল্লা কাম করছো না? ইতাত পারলে আপনারে আমরা সহযোগিতা করতাম। আচ্ছা ভাইসাব, একই এলাকার তো আমরা দুইজনও। জি। একে অইন্যরে সহযোগিতা সাপোর্ট দেওয়াটা ইটা সুনাম। জি, জি। আর একে অইন্যর সামনে বালাই দেখাইয়া পিছে যদি দুর্নাম করি, তাইলে মানষেও কিন্তু খারাপ কয়। খারাপ কইবো, মানষে বাদ কইবো, বাদ। আমরা যেন ইটা থাকি বিরত থাকি ভাইসাব। জি, জি। তে আর যাইগি ভাইসাব, বালা থাকউক্কা। জি, জি, জি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। টেকা 5000 পাঠাইছি, পাঠাইছি, তুমি পাইছো নি? তাড়াতাড়ি জানাও। Last number 125। কি হইলো? কল দিবা লাইভ হয়? বউরা কল দিবা। হ্যালো, হ্যালো, টেকা যে 5000 দিছি, পাইছো নি তুমি? আরে বাবা, টেকা পাইছো নি? অখান আগে কও, আমারে কও। জি অয়, টেকা পয়সা পাইছি। ও, আলহামদুলিল্লাহ, যাই হোক। ইয়া, আমার, আমি নিজর গেছে ভালা লাগে তুমি যে টেকা পাইছো। আচ্ছা, আর যে কোনো দিন যেতা লাগে মনে করো, তুমি আমারে সরাসরি কইবায়। আরে বউর গুষ্টি মার, খালি এক বউ, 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 বউ করো। ইতার লাগি তো কান্দাত বাইর অইছি, সরাসরি কইতাম পারি। তুমি কেন কিতা? তুমি কেন কিতা লাগাইছো? কারণটা কিতা? ও সোনা ময়না গো, তুমি বুঝরায় না, আমি ইকানো কিতা নায় নি? কুলসুমারে যে 5000 টেকা পাঠাইছলায়, ই টেকা কুলসুমায় না পাইয়া আমি পাইলিছি। ই কিতা কয় মাইলে নুরি? নাম্বারটা আগে দেখো। নাম্বার তো, কার? নাম তো ঠিক আছে, কুলসুমা প্রিয়তমা। আচ্ছা। নাম্বারটা? নাম্বার এগুলো লাস্টে 31 তোমার। আমার। কেমনে কিতা করলায়? কেমনে কিতা করলাম? কেনে? তাইর নাম্বারটা ডিলিট দিলাম, আর আমার নাম্বার কুলসুমা দি সেভ করলাম। ছি, ছি, ছি। ছি, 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 ছি। তুমি অত খারাপ। হয়, হয়, অখন আমি ই কামটা করলাম দেখিয়া তুমি অত খারাপ। আর তুমি যে বেটিন্তর লগে ফোনে মাতরায়। বেটিন্তর লগে না, এ তো এর লগে কুলসুমা। কুলসুমা। মাই ইগু জান। বেটি না? ইগু বেটা নি? ফুড়ি। ফুড়ি, মাই গো মাই, কি সুন্দর, কইরায়, কইরায় কি সুন্দর। সেদিন আর দিবে না। দেখো না। এই বেয়াদবি, জামাইর লগে বেয়াদবি করো। এটা ভুল অই গেছে। বেয়াদবি না রে, কতদিন ধরি খালি তুই কইরাম, তোমারে ধরতাম, ধরতাম। দেখিস আজকে আমি তোরে কিতা করি। মাত মাতরাম, একটা মাত মাতরাম, একটু মাত মাতরাম, তোর ভাবির লগে একটা মাত মাতরাম। কিতা অইছে? না, না, কিতা অইছে হুনতি নি? তোর ভাইরে ধরছি, ধরছি। এই, দেখছস নি? দৌড়ন কেনে? কেনে? দৌড়ন কেনে তুমি জানো না নি? হে? তোমার বুদ্ধিতেও তো আমি তাইনরে ধরলাম। বুঝো না নি ভাবি, ভাইর কাছে একটু বালা সাজি গেলাম। তুমিও রে ভাই তোমার ভাইর লাখান এক্কুরে মাথা কামাই। আচ্ছা, আম্মা কই? আম্মা তো একটু আগে বাইরে গেছইন। আজকে আউক্কা, আমি দেখমু, তাইন কিতা বিচার করইন। তাইন খালি আমারে কইন না নি, যে আমি তাইনরে কইতাম, কইতাম, হাতে নাতে ধরতাম। আজকে তো হাতে নাতে ধরছি। আমি দেখমু তোমার আম্মা কিতা বিচার করইন। দেখছো নি? আচ্ছা, চিন্তা করো না। আমি তো গেছিলাম মুজাহিদের বাড়ি। তার বাড়িত দেখো দুই দিন বাদে বাদে তার বউ লগে লাগে, তার খালি তার ফসাদ তুমি ভাঙ্গানি যাও। ইবা অখন তুমার ফুয়ার ফসাদটা ভাঙ্গাও। আমি কুনুদিন কইছি নি আমার ফসাদটা ভাঙ্গাও? কিতা ভাঙ্গাইতাম, কিতা মাতো? তাইর লগে একটা সমস্যা অই গেছে গো মাই। কার লগে বে? শাইলার লগে। কিতা সমস্যা? কেনে সমস্যা? আচ্ছা, সমস্যা কিতা লাগি কিতা? এটা অই গেছে গো মাই, অই গেছে। তুমার ফুয়া মনো করো একটা বিপদো পড়ি গেছে। তুমি অখন বাঁচাইতায় না? তুমি মুজাহিদরে বাঁচানিত যাও। কিন্তু আমি তুমার ফুয়া, আমারে তুমি বাঁচাইতায় না? আমি না করছি নি তোরে আমি বাঁচাইতাম না, এই। কিতা? কিয়ামত ঘটে গো ভাই। কেনে ঘটাইতো কিয়ামতটা? কিতা লাগি? ওই জিনিসটা গেলে বুঝবায় গো। কেনে গেলে বুঝবায়? যাও গো মাই, সোনা মাই, যাও, যাও। এরে হুন তেরা, আমার মাথাটা খানোক্কা নষ্ট করিস না, বুঝছস নি? কিতা অইছে, কুনতা কছ না ভাঙ্গিয়া, খালি বাঁচাও বাঁচাও করস, হে? বিষয় কিতা রে? বাঁচা বাঁচা কইতাম না, তে কিতা কইতাম গো? বাঁচাইতে রে কিতা করতায়? ধরা খাইলিছি বউর গেছে। কিতা রে তেরা? কুনতা বুঝাইয়া কছ না, কুনতা না, কিতা মাত মাতস, হে? কিছু আমি, কিতা ধরা খাইছ? আমারে কত বড় চালাক। কিতা বে? তুমারে নায় গো, তাইর কথা কইরাম। কিতা চালাকি করছে? ইখান তো তুমি অনো গেলে বুঝবায় রে গো মাই, অনো গেলে বুঝবায় না নি তুমি, কও চাইন? এ কুন মুসিবতো পড়লাম রে আমি? মুসিবতো তো আমি পড়ছি। মারে ফুয়ায় বুঝাইতো পারে না, ফুয়া যে বিপদো পড়ছে। তুমি তুমার বউর গেছে যাও, বউমার গেছে যাও, ফুয়ার গেছে যাও, গেলে না বুঝতায় তুমি। তুই এমন কিতা করছস? যাও তো গো, তুমি যাও। আল্লাহ, আল্লাহ, কিতা এমন করছে ঘরর ভিতরে দেখো চাই, আমারে ভাঙ্গিয়া নি কয় ফুয়া, হি? ফুয়াটারে লইয়া। কিতা বুঝলায় বাবা? বউত দিনে বাগারে সাটো লাগছে। আর কইও না, আমি তো বোকা-শোকা মানুষ, তাইনরে ধরতেও পারি না। কতদিন ধরি খালি সেবে সেবে আটরাম, ওই একটা বার নি তাইনরে ধরতাম পারি, কিন্তু ধরতাম পারলাম না। তুমি যুদি আমারে বুদ্ধি না দিতায়, তে আমি তাইনরে কুনুদিনও ধরতে পারলাম না। ইখান কইও না তাইনরে, আর নাইলে ফাঁসাইলিবা আমারে। আচ্ছা, কইতাম না। দেখছো নি, তুমার ভাইয়ে কত বড় বেইমানি আমার লগে করলা। ভাবি, ইখান আমারে কইয়া লাভ নাই। আম্মা আইলে আম্মারে কইও, দেখবায় নে তাইন কিলান অ্যাকশনো যায়। ওই রে ভাই, আমি আম্মার বারও চাইরাম। কতদিন আম্মারে কইলাম তাইনর ফুয়ার নামে যে তুমার ফুয়ায় দেখো গো মাই কিতা কররা। তাইন খালি কইন, "ও বেটি মাই, আতে নাতে ধরিয়া আমারে একটা জিনিস কইও, এর আগে কিচ্ছু কইও না।" কিচ্ছু আমি বুঝলাম না, ইনকা ইগু দৌড় দিল। আইছো নি গো মাই তুমি? তুমার ফুয়ারে আইজকে আতে নাতে ধরছি, দেখতাম তুমি কিতা বিচার করো। ও বেটি, কিতা আতে নাতে ধরছো আমার ফুয়ারে? আর আমি কিতা বিচার করতাম? আমি তো কুনু কিছু বুঝলাম না। হে ইনকা দৌড় মারলো, তুমরা এনো উবাই রইছো দারোয়ানর লাখান। তাইন দৌড় মারছইন কেনে? তুমারে কইছইন না নি কিতার লাগি দৌড় মারছইন? না, আমারে তো কইলো না কিতা রে। এই, তুই এনো চিপাত কিতা দেখি না আছে, কিতা অইছে আমারে কও ভাঙ্গিয়া। তুমার ফুয়ায় কুকাম করাত গিয়া ধরা খাইছে। আমার ফুয়ায় কিতা কুকাম করিয়া ধরা খাইছে, কিতা উল্টা পাল্টা মাত মাতস, হ্যাঁ? জিগাও ভাবি। হুনো গো মাই, তুমার ফুয়ায় এক ফুরির লগে ফোনে মাততা। আমি ইখান দেখিয়া তানর নাম মোবাইলো, তানর নাম্বার আমি আমার নাম্বার দি সেভ করছি। করার পরে কার নাম্বার? ও ফুরির নাম্বার নি? ওই গো মাই, ও ফুরির নাম্বার আমি আমার নাম্বার দি, আমার নাম দি সেভ করিয়া রাখছি। করার পরে তাইন ইখান আইয়া টেকার কথা কইছে উঠিয়া, তাইন উঠিয়া কইছইন টেকা দিবা। ইখান আইয়া তাইন ফোনে মাতরা, ফোনে মাতার মাঝখানো উঠিয়া তাইন উঠিয়া কইছইন যে টেকা পাইলিছইন। ও আমি কর থাকি তুমার ফুয়ারে ধরছি, ও আমি পাইলিছি। আচ্ছা, আচ্ছা গো মাই, আমি বুঝিলাইছি, আমারে আর কওয়া লাগতো নায়। এর লাগি বুঝি সোনার চান্দে অইলাখান দৌড় মারছইন, হে? আইজ তাইন বাড়িত আউকা, তাইন ইখানর জবাব আমারে দেওয়াউ লাগবো, না দিয়া তান কুনু উপায় নাই। আম্মা, আতে নাতে আপনারে ধরিয়া দিছি, এখন আইজকে আমি দেখতাম যে আপনে কিতা বিচার করইন তাইন। ভাবি, আম্মায় যখন হুনিলিছইন, তে দেখিও আম্মায় কিতা করইন, না নি গো? ওই, আইজ হে আউক গো মাই বাড়িত। খালি আইয়া আরউক, এর বাদে দেখবায় বিচার কারে কয়। তুমার 16 আনা বিচার তুমি পাইবায়। তুমরা দুজন ঘরো যাও। দেখলায়, ফুয়ার অবস্থা দেখলায়। ফুয়ায় কত বড় ঘটনা ঘটাইছে, ঘটাইয়া খালি আমারে কয়, "আমি আইতাম, আমি আইতাম" বুলি। আমি আইয়া ইখান শান্তি করতাম, হি? শান্তি আইজ করাইমু রে পুত, তুমি আইজ আও। তুমি আইয়া আইজ আমারে কইবায়, এ ধরনর জিনিস মাত। মাইলো নুরির লগে অতটা দিন ধরি আমি সংসার করলাম। বাবা রে বাবা, এই অত বুদ্ধি নুরি, উকিল তোর গেছে ফেলে। চিন্তা করছো নি, এরে বাবার কি বেইনটা খেলাইছে। হায় রে হায়। ও কিতা করতাম, তুমি বুঝো না আল্লাহ। কি একটা বিপদে পড়লাম। কি কৌশলটা হলো রে বাপ রে বাপ। আমার মাইজে গেছে বিচারে, তো মাইজে কিতা কইতা? ও বেটি, আতে নাতে ধরো, আতে নাতে ধরো। এরে বাপ রে বাপ, আতে তো নাতে ধরছে কিতা, একবারে গলা ফেসে ধরি লিছে। রাইত কেনে কাটাইতাম? কিলা বাড়ি দিতাম, কিলা করে দিতাম? কান্দা ছাড়া কুনু গতি নাই। কান্দিয়া যদি কুনু ফাই দিতাম, তে তো বাঁচি গেলাম অনে। ও আল্লাহ। অত সময় তো মাইজিরে কই দিছে সবটা। সবটা মাইজিরে বুঝাই দিছে। কান্দো না, না। কান্দো যদি এটা শান্তি পাই। সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা বেটা তেরা, ইনো দুটা ফুত কান্দু কান্দু অইয়া বওয়াত। কিতা বেটা চিন্তা করো? চাচা রে বা, জীবনে যেতা নায় অত অই গেছে রে বা। কিতা অইছে বে? ধরা খাইলিছি। ধরা খাইলিছত? কার গেছে ধরা খাইছত বেটা? কিতার ধরা খাইছত? চাচার গেছে ক। এলাকাত কুনু সায় সমস্যা অইলে জানোস তো চাচা আছি বে অখনো। চাচা রে বা, কুনু এলাকার কুনু সমস্যা না রে বা, যায় ঝামেলা না রে বা চাচা। এলাকার যায় ঝামেলা অইলে তো ইটা তো আমার ফ্রেন্ড ইটা বাসন, ইটার একটা ব্যবস্থা করলাম মানে। সমস্যা অইলো গি আমার বউর গেছে আমি ধরা খাইলিছি রে বা। কিতা? বউর গেছে ধরা খাইলি নি? বাবা, অখন বুঝো, বউর গেছে ধরা খাইলে কিতা অয়? আমার লগে কইছলা, বউর লগে বাপ রে, ডাকে গুটা গলি কথা কইতাম। অখন বুঝছো নি? মোর ফুয়া, খাস লাগ মোর ফুয়া, আমি ধরা খাইছি। ও বউর গেছে মাইর খাইতে কোন আমার লাগে না। চাচা, ও মুখটা বন্ধ করি তো। আচ্ছা, অইছে তে, তারে তুমি মাইরো না, তারে মাইরো না। তুমি যেখানো বেটাগিরি গুন্ডামি দেখাইতায়, হনো পারছো না। শুনলাম নু বেটা, যে লাম্বা লাম্বা মাত মাতলায়, বউর গেছে তুমি যে সাউথ, যে পাওয়ার করো, হ্যাঁ? আমি কই মনে কয় কি জাত ইয়ো, স্ট্যান্ডার্ড ফ্যামিলি, কি জাত পাওয়ার আমার ভাতিজার বউয়ে কথা কয়। না, আগে বুঝো বেটা, বেশি পড়ি গেছে, চাচা। হাতে নাতে তার ধরা খাওয়া যায়, তারে কয় একটা। ওই, আচ্ছা, এখন কিতা জিনিসটা কিতা রে চাচা? এলাকা তো যাইরাম না, ঘরো যাইরাম না, চাচা। কিতার লাগি, মানে, ধরাটা খাইলে কিলা? ও চাচা, ইটা একটা ফ্যামিলি, মানে, এটা মেইলি মেইলি ব্যাপার স্যাপার আছে। আচ্ছা, চাচা, চাচারে খুলিয়া কওয়া যাইবো নি? খুলিয়া কওয়া যাইতো না রে চাচা, বুঝছো না? তো ঘরো যাইতাম পারলাম না, সমস্যা অইলো গি, আধা চেঁচা দিলাইবো, ঘরো যদি যাই। আধা চেঁচা দিলাইবো। ও, বুঝছি। ও কারণে বউ ডরাইয়া ঘরো যাইরে না, নায় নি? জি চাচা, বউর লগে অখন আমার মাইও যুক্ত অইছইন, বুঝছো নি? আমার মাইয়ে কইতা, ও মাই, যেদিন তারে আতে নাতে ধরবায়, আতে নাতে ধরবায়, হউ দিন আমারে কইও। এই দেখিও কত ধানে কত চাউল, বুঝছো না নি? দুইজনে মারবা অখন। কেনে মাতে না ভাই? আমি তো হিংমা টানিয়া ডলা খাইছিলাম, আর তুমি কিতা টেংলা টানিয়া খাইলায় না কিতা? তোরে কই যে মারতে না কইলাম, কইলে ওরে মারতে না। আলি মারো কেনে রে? এরে তোর বউয়ে তোরে মারতে পারে, মারলে কিতা অয়? ইয়া দোষী, ইয়া দোষী কর। ওই, আচ্ছা, ওই যে তারে আর মারিস না, তারে আর মারিস না। দুর্বলর উপরে হলেও শক্তি খাটাইতা পারইন রে বাবা। আচ্ছা, অখন কও চাচারে, চাচায় কিতা করতাম পারি তুমার লাগি? ও, অখন কও। তুমি কিতা অখন কিতা তারও বিচারো গেলাইতায় কি না কিতা? তে গেলাম তে কিতা অইলো? তুমি যাও, আমার কুনু সমস্যা নাই, আমি তুমার লগে যাওয়াত নায় রে ভাই। আচ্ছা, অত ডরাইস না রে বা, অত ডরাইস না নি। না, না, আমি যাইতাম না। আচ্ছা, কও চাইন রে পুত, কিতা করা যায়? তুমি যাও, যাচ্ছি, তার বিচারো। তুমি আসলে এটা ডরাইলে, আসলে রোয়া চাচা এটা ডরাইলে। আচ্ছা, চাচা, আপনার কিতা কইতা? আপনার অত সহজ সাহস, ইতা বিধু মানুষরে লইয়া আপনে থাকইন কিতা লাগি? আপনার ইজ্জত যাইবো। ও বাবা, ওই যে, তুমি আর ফাম দিও না। ও ভাই সাব, আমি তো ইরাম কি আমার কাম আছে। আচ্ছা, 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 যা, যা রে। তাইলে, ও দাদা, তুমি না একটু কালো হলো, আমার দিয়ে আগায় তো, বুঝছো নি? আমি যাইবো আর আইবো। যা, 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 যা। ই কিতা ভাই, দিওগু গেল কি? ডরালো বা, ডরালো। ওই। বেটা ডরালো কিতা আচ্ছা, চাচায় তখন তুমারে ফালাইয়া যাইতাম পারি না। চাচা অইলা আমার 28-র বিচারি। তুমি বউ ডরাইয়া ঘরো যাইরায় না। চাচায় তুমারে ঘরো আরাইয়া দিয়াইমু। আও চাচার লগে। লাইরুয়া চাচা ঘুরি ফিরি তুমারে মায়া করি, অন্তর থাকি মায়া করি বা চাচা। অউ যে আমার বিপদর সময় যে তুমি চাচা আমার যে মানে আমার কান্দাত আইয়া খাড়াইলা। ওই। মানে আমারে কিনি লিছো সারা জীবনর লাগি। আচ্ছা, কিতা কিনি কামটা এরে ফুট। আও চাচা, 28-র বিচার করি, চাচায় তুমারে ঘরো আরাইয়া দিয়াইমু যাইমু, আও। আচ্ছা, চল, চল চাচার লগে চল। ও চাচা, এটা তো ঠিক আছে। আপনে ঘটনাটা সামনে লই চলে একটু বুঝিলউক্কা। একটু বুঝিলে আপনার সুবিধা অইবো আর কি। আয় রে বাবা, তুই চাচারে আমার কথা বুঝ, চাচারে ঘটনা খুলিয়া কওয়া লাগবে রে বাবা। কত বড় বড় বিচার অকল চাচায় মুখর ইশারার উপরে চউখে দি চাইয়া বুঝিলাই কিতা অসুবিধা অইছে। আচ্ছা। আয়, ইতা জবানবন্দি লাগতো না বেটা, ইতা চাচা ওয়ান টুর ভিতরে কাবার অই যায় না। আয় রে বাবা, আয়, আয়, ওর তো টেনশন করি। আমি কইতাম বলে, ঘটনাটা আগে বুঝুক। একটু বুঝিলে ঘটনার একটা ক্লু পাইবা আপনে। ও বাবা, আমারে ঘটনা বুঝাইতে অইবো নি রে বাবা। তোর জন্মর আগ তনে আমি বিচার পঞ্চায়েত করাম, আমি 28-র বিচারি। এই 28 গ্রামর মানুষে জানে, ছোট মিয়া যেনো যাইবা গি বিচার সমাধান, ইতা বিচার থাকে না। তোর মারে ডাক দে, ভাবি সাহেবানি, ভাবি সাব। তোর মারে ডাক। আমি ডাক। ভাবি সাব, একটু বারইবা নি, ভাবি সাব। ছোট মিয়া। আসসালামু আলাইকুম, ভাবি সাব। ওয়ালাইকুম সালাম। শরীর খান ভালা আছে নি আপনার? আলহামদুলিল্লাহ, ভালা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা নি গো মাইজি? ভালা নি বাবাজি? আইছলাম ভাবি সাব। ভাই সাব, আপনার কথা পরে হুনমু। জি, জি। কিতা রে? এই চুরর বাইচ্চা। হ্যাঁ? চুরর লাখান অখন উবাই রইছস কিতার লাগি? কইছলাম নি তোরে যে বেশি বাড়িস না, বেশি বাড়িস না। আমার কথা তুই হুনছিলে নি? তুই বাড়তে, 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 বাড়তে একবারে গাছর আগাত উঠছস, হ্যাঁ? কিতা বাড়ি গেছে একবারে? মানষর কত বড় বড় ঘটনা ঘটে। ইটা তুচ্ছ একটা মামুলি ব্যাপার। ইগু তুচ্ছ নি? হুনলায় নি আম্মা? ছি, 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 ছি। ইটা বলে তুচ্ছ ব্যাপার। আর মানষর কত বড় বড় ঘটনা ঘটে। শরম করে না? ও বেটি। ও কথা যে কও। ও বেটি, আমি তো মাতরাম গো মাই, আমারে মাততে দেও। আচ্ছা, ইটা কুনু বিষয় না, ইটা চাচায় দেখরাম, টেনশন করিস না, ইটা কুনু বিষয় অইলো নি? ভাই সাব, আপনে কিতা বুঝলা আর কিতা মাতিলাইলা ফট করিয়া? বিষয়টা তো বালা করি বুঝলাও না কোনো। আচ্ছা, কউক্কা চাইন, ওটা বিষয় বুঝা লাগে না, কউক্কা চাইন। ইটা অইলো স্বাভাবিক বিষয়। ফুয়ায় ফুয়ার বউরে ডরাইয়া ঘরো হামার না। আমরা ঘরো হারাইয়া দিলাইতাম, আমরা দায়িত্ববান মানুষ, আমরা দায়িত্ব পালন করি। ওই দায়িত্ব খালি পালন করলে অইতো নায়, বিষয়টা বালা করিয়া দেখা লাগবো, খুঁজ লইয়া যে আসলেও কিতা, বউয়ে কিতার লাগি ফুয়ারে ঘরো হারাইতে দেন না। আয় রে আয়, ও তো ভাবি সাবে মনে কয় আমারে একিনও কররা না। আমি 28-র বিচার করি, আপনে জানইন। ওটা বিষয় আসলে জবানবন্দি হুনা লাগে নি, কউক্কা চাইন। এর কারণে তো ভাইসাব, এর কারণে কিছু কিছু জাগাত গিয়া বিচারি হিসাবে দাম পাইন না, বুঝছইন নি? যে কুনু জিনিস চিন্তা ভাবনা করবা, আগা মাথা সবটা মিলাইবা, যে ইটা কেনে অইলো, ওটা কেনে অইলো, ইটা যুদি না মিলাইয়া আপনে দিশাখানো গিয়া খালি ফাড়া মারি দিন তে অইতো না। ইটা কুনু বিষয় না, ইটা কুনু বিষয় অইতো পারলো না, হ্যাঁ? কিতা কইলা ভাইসাব, বিষয় নায়? জি না, ইটা কুনু ব্যাপার অইলো। ঠিক কইছইন, বিষয় নায়। এই, কুনতা নাই নি? না, অনে বইরাম না, ভাতিজা লাগলে, ও চেয়ার লাগতো না, চেয়ার না লাগতো না, বইতাম না এখন। বইরাম না, না। ভাতিজা, আকাশর অবস্থা মনে হয় খারাপ, ভাতিজা। আকাশর অবস্থা খারাপ রে, চাচা। চাচাজি, আকাশর অবস্থা থাকি আমার অবস্থাটা খুব খারাপ। আচ্ছা। আপনে আমারে বিপদো ফালাই দিতা পারইন না। বুঝছি, চাচা, বুঝছি, চাচার গরুটা ডিগরা, মানে, খুলিয়া তো যাইতে হবে। সমস্যা নাই, চাচা, গরু যাইবো না, গরু আর কিতা বিষয় রে বাবা, তুই তো আমারে খুলিয়াও কইলে না। ই কিতা মাতইন? বারবার আমি কইতাম চাইছি, ও দোকানর অনো কইছি, অনো কইছি, আপনে কইরা আলে 28-র বিচার, ইটা কুনু ব্যাপারও নায়। আমারে বিপদো ফালাই আপনে যাইতা পারইন না। ও মাঝি। ছোট মিয়া ভাই, কিচ্ছু বুঝলাম নায়। আখতা ধরি আপনার অত তাড়াহুড়া লাগি গেল কিতার লাগি? কিতা মনো করছইন আপনে? লাঠি আপনার লাগি লইছি না, ছোট মিয়া ভাইসাব, লাঠি আপনার লাগি লইছি না, লাঠি তো লইছি আমার চুরা বাইচ্চার লাগি। আমার চুরা বাইচ্চার মাথাত ভূত উঠছে, ভূত লামাইতাম বাড়ি আইয়া। ও, আচ্ছা, ভাতিজা, স্যার, ইটা তো কুনু বিষয় নায়। চাচা যখন আইছি কেন, চাচা একটা সমাধানর পর্যায়ে যাইমু, বুঝছো? আপনে কিতা সমাধান করতা? ওকে, বারো গিয়া। ভাতিজা, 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 আচ্ছা, আচ্ছা, আচ্ছা। মারো কেন? বারো। চুরার ঘরর চুরা। ভাইসাব, কিতা লাগে আমি কুনতা বুঝলাম না। এখানে চাচা আইছি তো এটা সমাধান দিয়া যাইমু। ভাইসাব, অঙ্কায় চাউক্কা, কিতা সমাধান আপনে দিবা? হে করছে কিতা? কত বড় ঘটনা করছে। বড় বেটি তইয়া, হে বড় বেটি তইয়া আরো ফুরির লগে হে ফোনে মাতে। ছি, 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 নাউজুবিল্লাহ, তো ইটা মাইনা নেওয়া যায় না, ইটা তো অইলো পরকিয়া। খালি ফোনে মাতে নি, ফুরিয়ে 2 দিন বাদে বাদে টেকা দেয়, 2 দিন বাদে বাদে টেকা দেয়, ইটা তো বেটি আতে নাতে ধরছে। ও ভাবি, তে তো তেরা মিয়া পরকিয়াত পড়ি গেছে, নায় নি? ই ক্রিয়াত যে পড়ি গেছইন ভাবি, এইন শেষ। জি অয় ভাইসাব, এর লাগিও আমি সিদ্ধান্ত নিছি যে তার মাথার ভূত আজকে বাড়ি আইয়া আমি লামাই লাইতাম। আপনে কুনু তার পক্ষপাতী কিচ্ছু মাতবা না, বুঝছইন নি? তারে কুনু সুযোগও দিবা না। হে আমার ইজ্জত লইয়া অখন টানাটানিত লাগি গেছে। আচ্ছা ভাবি, অখন কিতা করবা কউক্কা? ফুরু ফুরু ফুরুতা ফুয়া ভাতিজা, এরা তো ভুল করবো। কারণ আমরা যতদিন চকুর সামনে দুনিয়াত বাঁচিয়া আছি, আমরা তো তারারে ছাড় দিতাম অইবো, সমাধান দিতাম অইবো। ইটা মন তনে আল্লার ওয়াস্তে বাদ দেউক্কা। ভাইসাব, ভুল করারও একটা বয়স লাগে। জি। বিয়া শাদি করি লাইছে, অখন হে ভুল কেনে করতো? ভুল করার আগে 100 বার চিন্তা করতো। আচ্ছা, আচ্ছা, একবার ভুল করিছে, ছাড় দেউক্কা, দিয়া দিয়া কউক্কা, পরে ঠিক অই যায়। ও বেটি বৌমা, একটু ছাড় দিলাও রে, আপনারা একটু ওয়েট করউক্কা, আমি তারে লইয়া আই। বাবু তা শরমাইয়া, কই বেটা, তেরা মিয়া? ও জবর জবর ভুল গাউরি তো করে রে বুয়া। তুই না ইয়া কইতা না রে বাবা, চাচাই কেন আছে? চাচায় 28-র বিচার কন্ট্রোল করি, ইটা সমাধান যেত নাই। এই 28-র বিচারি, 28-র বিচারি কইতে কইতে রে বা, তুমার কথার বার্তা কুনু ঠিক নাই বা। আচ্ছা। তুমি লগে লগে আমারে আচ্ছা, হিবায় যাইও না, হিবায় যাইও না। অখন চাচায় তুমার মারে আর তুমার বউরে একটা লাইনো ফালাই যাইছে। বুঝছো নি? তুমি অখন গিয়াও রে পুত, তুমার মার গেছে মাফ চাইলে। বুঝছো নি? মাফ চাইলে কয় সমাধান। মাফ চাইলে সমাধান। কয়, চাচা আছি না নি বেটা, একটু সাহস রাখো। বুঝলাম না রে বা, কল্লার সাইজ ধরছো নি তুমি? আচ্ছা, ইটা বুঝবো নি, অখন আর মাইর করতো না তোর উপরে। চাচা আছি, আয়, আয়। চাচায় 28-র বিচার করতো চাচা, না বেটা। আর তুমি আর 28 কইও না রে বা, 28 কইও আমার। আচ্ছা, আচ্ছা রে বুঝা। বাবা, তুমি দেখি একদম নরম অই গেলা। নরম অইছি না গো মাই, নরম অইছি না, বুঝছো নি? বাইরে একজন মানুষ আইছে, তার কথা তো ফালাইতে পারতা নায়। ময় মুরব্বির কথা রাখা লাগে, বুঝছো নি? ওই, ওই, আগে কইছে। আও রে, আও। চাচায় কুনু কথা হুনতাম চাই না, কুনু জবানবন্দি কিচ্ছু হুনতাম চাই না। তুমি অপরাধী, তুমি দোষী, তুমি দোষ করছো, তুমি ওটা কিলা সমাধান করবায়, কিতা করবায় তুমি করো। ও, আমি কানো ধরলাম, আর জীবনে পরকিয়া করতাম না। বিশ্বাস করো আম্মা, আজকে নীলা চাষ করে ভুল করছে, লাই কানো ধরছি। আমার গেছে মাফ চাওয়ার দরকার নাই রে পুত, যার গেছে ভুল করছো তার গেছে মাফ চাও। আম্মা, আমার কাছে আর আলাদা করি মাফ চাওয়া লাগতো না, মানুষটা খুব কাতর অই গেছে তখন। ও কিতা কইলা বেটি? উপর থরি গলি গেলায় নি? আর হেষে কইবে আম্মায় বিচার করলা না, হি? কইতাম না গো মাই আর। দেখো মুখে দিছে কিলান লাগে। বুঝছি ভাবি সাব, বুঝছি বৌমায় তারে মাফ কইরা দিলাইছে। আর আপনেও আল্লার ওয়াস্তে ফুয়াটারে মাফ কইরা দিলাউক্কা। আর ও বেটা, তেরা মিয়া, চাচায় তুমারে কইরাম, তুমি আইজকুর পর তনে রে পুত আর পরকিয়ার ধারো কাছো যাইবায় না। ঠিক আছে? আমি তো পরকিয়ার ধারো কাছো যাই না বা। বেড়াতে লাগায় মোবাইলে, মোবাইলে না এই জিনিসটা ঘটাই দিল। আয় রে বাবা, খালি তো মোবাইলর দোষ নায় রে বাবা, দোষ আমরারও আছে। মোবাইলর গুণ যেগুন আছে, ইগুনতরে আমরা কাজো লাগাইতাম, আর দোষ যেগুন আছে, ইগুনতরে আমরা বর্জন করতাম। জি, ইখান হাছা কথা কইছো। ঠিক কথা কইছইন ভাইসাব। এই মোবাইলে আর পরকিয়ায় দেশটারে একবারে ধ্বংস করিলা। আমরা যত পারি মান শক্তি পারি যে এগুলা থাকি বিরত থাকি। জি, জি।